인천의 한 목재 공장. 매일 150여 톤에 달하는 원목들을 가구나 건축 자재용으로 가공하는 작업이 이루어집니다. 이 통나무 하나의 무게만도 1톤. 젊은 일꾼 아빠 워라우 씨에게도 만만치 않은 작업이죠. 고향에서의 벌이를 생각하면 몸 상하고 힘든 것쯤이야 참을만 합니다. 아침 7시에 출근해 소음과 먼지 속에서 매일 꼬박 12시간 동안 일을 하는 워라우 씨. 따로 쉬는 시간이 없이 눈치껏 몇 분 쉬는 게 전부입니다. 이런 한국 생활이 벌써 2년째죠. ถ้าไม่มีเงินแล้วจะให้ทำยังไงก็ต้องดิ้นรนแล้วก็เรื่องร้านค้าเนี่ยร้านค้าแม่ก็ไปยืมหนี้มาไปกู้ตังค์เข้ามาแล้วทีนี้มาขายได้ประมาณสักไม่ถึงประมาณ 3-4 เดือนนี่แหละแล้วพี่ชายก็มารถล้มแล้วก็มาเป็นอัมพฤกษ์อัมพาตแบ่งเงินฝั่งโน้นมั่งฝั่งนี้มั่งทั้งไปใช้หนี้ด้วยมันก็เลยไม่พอก็เลยหนี้ก็ยังไม่หมดเท่าทุกวันนี้แหละ 어머니의 빚 때문에 물도 설고 말도 선 한국행을 택한 아빠입니다. 태국의 수도 방콕에서 차로 8시간이 떨어진 우돈타니. 아빠가 나고 자란 고향입니다. 중심 번화가에서 차로 5분만 벗어나도 끝없이 펼쳐진 초록 들판과 정겨운 풍경을 마주할 수 있습니다. 마냥 조용할 것 같은 동네지만 요 개구쟁이 녀석들 때문에 늘 시끌시끌하다는데요. 골목을 주름 잡는 요 녀석들이 워라우 씨의 두 아들입니다. พ่อชอบอะไรก็ได้พ่อชอบลำโพงได้ของเล่นของหนูชอบไม่ได้ของเล่นชอบแต่พวกรู้ไหมครูอันหัก 아빠를 최고의 솜씨꾼이라고 말하는 형제의 집은 마을 가장 끄트머리에 있습니다. 누가 개구쟁이 녀석들 집 아니랄까 봐 빨래가 어마어마하죠. บ้านมันหลายคนแล้วค่ะมัน5คนแล้วทีนี้ลูกก็ใส่เปลืองด้วย 남편이 한국으로 떠난 후 돈도 아낄 겸 엄마는 친정 부모님과 함께 살고 있습니다. 하지만 이마저도 월세집인 탓에 잠시도 쉴 틈이 없죠. 벌써 2년째 마늘 까기 부업을 하고 있는 엄마 니 씨. 누가 이 관지 겟해? 관이 못 겟해ตัวนี้ลงเราอยู่ในถ่ายรถ3 ถุงแม่2 วัน 12 꼬박 이틀간 작업을 하면 12자루 약 15kg의 마늘을 깔 수 있는데 그러고 나서 손에 쥐는 돈은 우리나라 돈으로 6,000원 안팎입니다. มันอยู่ดีแห้งบ่มันอยู่จังได๋กินจังได๋ 친정 엄마까지 매달려 일손을 보태는데요. คนดีเด้อคนดีเด้อซื้อเราให้กินเอาคนดีเด้อหันยายส่งกันมาเดือนเลยค่ะ15,000 แล้วแต่เงินออกค่ะแล้วแต่ได้เงินเดือนเท่าไหร่เงินเดือนนึงถ้าได้เยอะก็ส่งเยอะไปแย่ด้วยดิค่ะถ้าเราจะฟ้องกับหลายคนนี้นะได้แย่ด้วยเหรอได้แย่น้ำค่าน้ำค่าไฟ 반찬값이라도 벌고 애들 책 한 권이라도 사주려면 가만히 손을 놓고 있을 수가 없었던 겁니다. 어느새 억척 일꾼이 다 된 엄마. 겉으로야 씩씩해 보이지만 그 속은 까맣게 탄 지 이미 오래입니다. แม่เขาบอกให้เขาไปเกาหลีเขาก็เลยไปโดยไม่ได้ปรึกษาใครเลยแม่เขาบอกเขาก็ไปเลยค่ะ
สึกเสียใจค่ะบางทีก็นอนร้องไห้ทำไมเขาต้องจากเราไปทั้งที่เราอยู่ด้วยกันอยู่เนาะเราก็จากเราไปแม่เป็นเพราะแม่หรือเปล่าหรืออะไรอย่างเงี้ยแล้วเราก็คิดในทางที่ดีว่าเขาไปหาตังค์มาเลี้ยงครอบครัวเราก็น้อยใจก็ปล่อยให้เราเลี้ยงลูกอยู่คนเดียวหรือเปล่าอะไรอย่างเงี้ยน้อยใจค่ะนอนร้องไห้ทุกวัน 속상한 건 속상한 거지만 그렇다고 모른 척할 수 있는 게 또 고부사입니다. เอาไปฝากย่าค่ะมาดิปะดิมา 씨알 좋은 마늘만 골라 담아 시댁으로 향하는 엄마. 시댁까지는 오토바이로 1시간여를 달려가야 합니다. 만만치 않은 거리지만 그래도 일주일에 한 번씩 꼭 잊지 않고 들르고 있습니다. 작은 구멍가게를 하고 있는 시댁. 드디어 도착했습니다. แม่เอานี้มาให้เอาเร็วๆดิวเอานี้มาให้แค่นี้ก็ตกมา 오는 동안 시장에 쓸 며느리를 위해서 밥부터 준비하는 시어머니. 엄마 니 씨는 늘 그랬다는 듯 익숙하게 시댁 청소에 나섭니다. จะทำค่ะจะช่วยย่าเพราะว่าย่าเขาทำความสะอาดไม่ได้เพราะว่าเขาเป็นแผลที่ว่าผ่ามะเร็งไส้ติ่งเนี่ยค่ะ 바지런히 청소를 해보지만 이 방 앞에서만은 머뭇거리게 됩니다. 3년 전 교통사고로 전신마비가 된 남편의 형. 바로 시어머니와 이 형의 가계비 때문에 워라우 씨가 한국행을 택한 건데요. 그 사이 시어머니는 태국의 별미로 알려진 귀뚜라미 요리를 뚝딱 만들어냈습니다. 동네에서 알아주는 손맛답게 금세 한 상 푸짐하게 차려냈죠. อันไหนอร่อยที่สุดคะอะไรหมดนี่หมดทุกอย่าง นี่กับนี่ หมดทุกอย่าง 하지만 자나깨나 아들 생각뿐인 시어머니. ชอบมากเลยแก้มเรายิ่งดี very satisfied to eat. เนี่ยนึงมาขายเพื่อ200 시어머니에겐 늘 아들이 우선입니다. 아들의 아빠 워라우 씨도 다르지 않았습니다. 그 시각 그라인딩 작업에 열중인 아빠 워라우 씨. 일하다 보니 오늘은 점심이 좀 늦었는데요. 대충 먼지만 털어내고 서둘러 인근 식당으로 향합니다. 매일 몸쓰는 일이다 보니 밥심 없이는 기운을 낼 수가 없습니다. 매콤하고 강렬한 향신료에 익숙한 태국 아빠 입맛에 한국 음식이 잘 맞을까요? 태국 밥이 맛있어? 코리안 밥 맛있어? 태국 맛있어. 코리아. แม่ผมมาทำกับข้าวยอดเลยยอดมาก 내가 한번 가면 사줘? 그러고 보니 어머니 음식을 못 먹은 지도 2년이 넘었습니다. 생각난 김에 점심 식사 후 잠시 짬을 내 전화를 걸어보는데요.แม่ ฮะ ผมก็บ่เสถียรน่ะนะ เลิกงานแล้วบ่เลิกงานไป บ่ทันได้เลิกคิด งาน เลยโทรหาแม่ซื่อเลย มึงสีผมแม่ดูอุ้ย วันนี้บ่ อุ้ยมึงสีผมแม่ดูอุ้ยเปียวใบกาวมาใส่ไม่ได้เฮ็ดสีเด้เปียวใบกาวกับใบมีมาห่อมาหมักมันแม่ไม่ได้เฮ็ดสีเด้เอาใบกาวกับใบมีมาหมักมันก็ยังดีก็มันขาว เก็บ อยู่ ได้จากหัวเนี่ยบ้านผู้สาวซ้ำน้อยเอาโลด 둘의 다정한 대화가 마냥 좋지만은 않은 니 씨. 시어머니는 바쁜 아들을 생각해 어느새 전화를 끊었습니다. ไม่อิจฉาค่ะ เพราะว่าแม่เขาก็เป็นคนที่ให้กำเนิดเนาะเขาก็ต้องเชื่อฟัง เพราะว่าเมียก็มาทีหลังเขาส่วนใหญ่เขาก็จะฟังแม่เขามากกว่าแต่เราก็ปรามแล้วก็
ก็ฟังมั่งไม่ฟังมั่งส่วนใหญ่เขาจะฟังแม่ 시어머니도 마음이 편치만은 않습니다. 자신의 빚 때문에 남편도 없이 고생하는 며느리 속을 모를 리가 없죠. นี่เป็นจังไดลูกอุ้ยส่งเงินให้บ่ส่งเงินมาหน่อยแค่เป็นจังได 서운함이 컸던 걸까요? 묵묵부답인 리 씨. 또 한 번 말을 건네보는 시어머니입니다. นี่ จ้า นี่เป็นจังไดนี่สบายดีบ่ สบายดีอยู่อันเดือนนี้ยังไม่ได้รับอยู่เขายังไม่ได้ส่งมาให้เลยยังไม่ได้รับเงินจากวรวุฒิเลยเดือนนี้ 사실 당신의 빚보다도 태국에서 고생하는 아들이 안쓰러워 한국행을 권했던 건데 상황이 이렇게 될 줄은 미처 몰랐습니다. ก็เห็นเขาลำบากอะลูกลำบากมากเลย ตอนที่อยู่เมืองไทยเนี่ยลำบากขับรถกลางคืนเนี่ยไม่ได้นอนเลยแม่ก็เลยตัดสินใจคุยกับพ่อว่าให้เขานะไปทำงานเมืองนอก ก็เลยคุยกับพ่อก็บอกว่าไปก็ไปอย่างนี้ก็เลยถามเขาก็ตอบว่าไปถามเขาว่าไปไหมเขาบอกว่าไปพ่อกับแม่ก็เดินเรื่องเลย 그날 저녁 7시. 새벽별 보고 출근해 저녁달 보고 퇴근하는 12시간의 근무가 끝났습니다. 공장에서 자전거로 15분 거리에 있는 아빠의 숙소. 집에 도착하자마자 파스부터 붙이는데요. 하루 종일 나무와 씨름하는 작업이다 보니 어느 한 구석 성한 데가 없습니다. วันหนึ่งยกไม้เรียงวันหนึ่งทำงานหนักมากยกไม้ก็เลยปวดก็เลยมาแปะ 매일 밤 아빠가 잊지 않고 하는 일은 통장 확인. 자신의 생활비 40여만 원만 남긴 채 월급의 3분의 2는 어머니에게, 3분의 1은 아내와 아이들에게 보내고 있습니다. ผมก็ส่งกลับบ้านไปเรื่องการอยู่การกินเรื่องน้ำค่าไฟอะไรอย่างเงี้ยเดือนหนึ่งก็ตกก็5-6-7 พันก็บางเดือนก็เป็นหมื่นก็มีบางเดือนเป็นหมื่นบาทไทยแล้วทีนี้ก็ผมก็ส่งไปให้แม่อย่างเงี้ยส่งไปให้แม่อีกส่งไป 20,000 ก็เป็น 30,000 ไทยแล้วเป็น 30,000 ไทยแล้วผมก็ต้องเก็บไว้ที่นี่ไว้กิน 아내와 금쪽 같은 두 아들에게도 해주고 싶은 게 참 많습니다. 하지만 갈 길이 멀게만 보이는데요. กะว่าจะเอากับคนโน้นทีคนนี้ทีอะไรอย่างเงี้ยแล้วทีนี้ก็เอามาแล้วมันไม่เสร็จคือว่าร้านมันไม่เป็นร้านค้าไงมันของมันไม่เยอะอย่างเงี้ยของมันไม่พออย่างเงี้ยแกก็ต้องไปยืมมาอีกไปยืมมาแล้วทีนี้หนี้ของพี่ก็ยังไม่หมดแล้วตอนนั้นพี่ชายก็มารถล้มแล้วก็เส้นประสาทขาดหมดคอหักผมจะเดินออกมาจากบ้านเนี่ยผมก็ต้องมาหาเงินใช่ไหม갚으면 또 생겨나는 빚. 끝을 알 수 없습니다. 아빠는 이 밤 어깨가 무겁습니다. 다시 새로운 하루가 시작됐습니다. 엄마는 오늘도 부업에 열중인데요. 갚아도 털리지 않는 빚처럼 까도 넘쳐나는 마늘의 굴레. 하지만 이 와중에도 마냥 신나는 녀석들이 있죠. ไปไหนครับ ไปวัด Go to the temple หัววัด 절에는 웬일인가 했더니 여기는 나무가 우거진 절의 뒤뜰 아닌가요?
디브 디오 형제가 아빠와 함께 장수풍뎅이를 잡으러 즐겨오던 곳입니다. 먼저 기세 좋게 기다란 장대를 휘둘러 보는데요. ลงแล้วบอกถ้าใครจับได้แล้วไม่คงที่มีคนหาย 드디어 목표물 발견. 워라우 씨의 첫째 아들 디브가 잽싸게 뭔가를 잡아오는데요. 서로 경쟁하듯 장대질을 해대더니 이번에도 디브가 해냈습니다. 아이고 녀석, 장수풍뎅이를 한가득 잡았구나. 그런데 이 꼬마 친구는 장수풍뎅이 대신 개미떼 공격을 받았네요. จับง่ายมากๆตั้งแต่นานผมจับได้ก่อน 한눈에도 차이가 확연하죠. 한껏 신난 기분에 슬쩍 약을 올리는 디브. โลได้2 ตัวแล้วตัวนั้นตายแล้วก็มาตัวใหม่แล้วตัวนั้นตายก็จบตัวที่ไม่ตายตัว 잔뜩 뿔난 친구들의 돌팔매질이 날아드는데 그러거나 말거나 한껏 신이 난 형제. 디브 디우야, 오늘의 즐거움이 내일의 눈물이 될지도 모른단다. 일찌감치 하루를 시작한 가족의 집. 8살 디브는 학교에, 7살 디우는 유치원에 갈 준비를 하는 건데요. 그런데 이건 어제 잡은 장수풍뎅이 아니니? 동생 디우는 무슨 꿍꿍인지 장수풍뎅이까지 챙깁니다. 엄마는 매일 이렇게 오토바이로 아이들을 등교시켜주고 있습니다. 그렇게 30여 분을 달려 아이들의 학교에 도착했습니다. 디브가 다니는 초등학교와 디우의 유치원이 함께 있는데요. 초등학교 1학년 교실. 역시 형답죠. 의젓하게 공부하는 디브. 여기도 목소리가 쩌렁쩌렁한데요. 동생 디우가 다니는 유치원입니다. 그런데 어째 디우는 공부는 뒷전이고 딴 데 정신이 팔렸습니다. 장수풍뎅이입니다. 디우야, 그러다가 선생님한테 혼나. 결국 앞에 나가서 벌을 서는 디우입니다. 아이들이 학교에 가 있는 동안 엄마는 이틀 동안 깐 마늘을 배달할 참인데요. 2-3 วันกว่าจะได้เงินเขาเนี่ยโอ้ยลำบากซะเหลือเกินก็จะได้180เฮ็ดเราเฮ็ดอีกโอ้ย1 2 3 4 5 6ถุงขายจนจะได้เงินเขา 다 깐 마늘은 물건을 떼온 시장 도매상에게 도로 갖다 줍니다. 일할 때는 꽤나 고됐지만 돈 받을 일을 생각하니 절로 콧노래가 나옵니다. 가진 것 없는 남편을 만나 결혼식도 못 올리고 살았습니다. 신혼 때부터 지금껏 안 해본 일이 없는 엄마죠. 드디어 시장에 도착했습니다. 엄마는 이곳 시장에서 소문난 또순입니다. 가장 많은 양의 마늘을 까고 또 가장 빨리 작업을 끝내서 오는 걸로 유명한데요. เขาบอกว่าทีหลังไม่ต้องเอามายกปูนนะ180 บาทวันนี้ที่เหลือจะเอาไปให้นั่นเด้อเอาไปให้แม่มันเก่าถุงมันเนาะ180 이틀간 고생한 보람이 있죠. ได้60 บาท180 ครับจะขยันดีเอามาส่งบ่อยกว่าคนอื่นมาส่งอย่างมากก็ครั้ง2 ครั้งไม่เกิน3ก็หยุดแต่แกเอามาส่งตลอดครับผม 누가 억처범 만이랄까봐 새로 작업할 마늘을 또 한가득 실어가는데요. 이것도 성에 차지는 않는 것 같습니다. แค่นั้นเอ
เลยเฮียนี่7ถุงเฮียเอาใส่ห่อ10ถุงมาเนี่ย7ถุงแล้ว1 2 3 4 5 7ถุง7 기어이 10자루를 채웠습니다. ได้ยังไงก็ต้องได้ใส่มันเบิด ไปไกลมันอันตรายเด้อ ได้อยู่ดอกไปกันเด้อได้ ทำสตาร์ทเด้อระวังนะล่ะ โอ้ยเป็นป้าน้ำแข็งน้ำนี่เนี่ยป้าดูเลย 하루하루 아이들은 커가지 돈 쓸 곳은 늘어가지. 엄마는 또 이틀 뒤 마늘을 수북이 씻고 이 길을 부지런히 오가겠죠. 어느새 아이들의 학교도 수업이 끝났습니다. 하나 둘 기다리는 엄마의 손을 잡고 집으로 돌아가는데요. 저기 멀찍이 둘째 디우 아닌가요? 갑자기 울음을 터뜨리는 디우. 디우야, 무슨 일 있니? 수업 시간에 혼난 것 때문에 그래? 기다리는 엄마는 오지 않고 서럽게 눈물만 쏟아가며 어디론가 향하는데요. 형 디부의 교실 앞입니다. ให้ทำอยู่ให้ทำ 대체 무슨 영문인지 난감하기만 한 디부. เรียกให้ทำแล้วแม่ก็มารับตาครูด่าดิเฮ้ยโอ้ยมาครูยืนอยู่นั่นน่ะครูด่าดิครูไอ้น่ะตี 어르고 달랜 게 통한 걸까요? 눈물을 멈춘 디우. 때마침 엄마도 왔습니다. 유난히 엄마가 보고 싶고 또 늘 내 편이기만 했던 아빠가 참 그리운 하루입니다. 그 시각 아빠의 회사에서는 뭔가 문제가 생긴 것 같습니다. 목재를 운반하는 고무 벨트가 찢어진 건데요. 추석을 앞둔 터라 작업해야 할 물량은 많고 이거 참 낭패입니다. 당장 기계를 고쳤어야 할 것 같은데요. 어째 손발이 잘 안 맞는 것 같죠. 이번에는 똑똑히 알아들었을까요? 제대로 불을 구해온 아빠입니다. 한국 생활 만 2년째. 한국어는 좀 서툴러도 눈치 하나는 빠르다고 생각했는데 벨트에 구멍을 뚫어서 꼬매보려고 하는데요. 오늘은 아빠도 유난히 힘이 들어 보입니다. 임시 방편이지만 다행히 오늘 작업에는 무리가 없을 것 같네요.ผมก็ยังไม่รู้เนาะเขาก็ไม่บอกเขาก็ใช้แต่อารมณ์อย่างเงี้ยแล้วทีนี้ก็มาทำงานใหม่ๆมันก็ยังไม่รู้ผมก็ไม่รู้ว่าจะทำยังไงอ่ะเนาะผมก็ต้องใจเย็นๆไว้ก่อนแล้วก็ฟังเขาพูดแล้วก็ดูการมือที่เขาทำอ่ะว่าเขายังไงก็ทำงานก็พลาดบ่อยครับตอนมาใหม่ๆแต่ทุกวันนี้ไม่มีแล้วคือว่าชัวร์ 낯선 땅에서 가족을 위해 하루하루 참고 적응해가는 아빠. 그건 아이들도 마찬가지입니다. ระวังว่าหลานระวังตกบอส ชอบตกปลาไหมครับ ชอบครับกับพ่อเป็นคนทำอันนี้ดูตัวอย่างพ่อมา 떡밥 만드는 솜씨가 꽤 야무지죠.
낚시를 좋아했던 아빠와 자주 찾던 추억의 장소입니다. 아빠의 어깨 너머로 본 건 있어서 나무 등치를 받침 삼는 꼬마 강태공 디우. ตกได้กี่ตัวครับ อยากตกได้10 ตัว100 ตัว เอาไม้ตกลงไปเลยตกเด็กนี่มันบิดมันปลาจะไม่เอาไม้ 숨 죽이고 기다려보는데 월척은 딴 데 있었습니다. 아빠랑 같이 왔었더라면 벌써 너끈히 10마리는 잡았을 텐데 อุ้ยได้ลายแล้ว 마침내 물고기가 걸려든 걸까요? 내심 기대해보지만 นี่ผมแม่กูเหยียบไว้ 다시 떡밥을 끼워 넣고 심기일전해봅니다. 마치 수도하는 동자처럼 한마디 말 없이 온 정신을 집중하는 첫째 디브. 부디 디브 낚싯줄에 걸려다오 물고기들아. 하지만 형제를 찾아온 건 물고기가 아닌 엄마입니다. ไหนล่ะไส้เดือนไหนขุดเอาคนนี้ เร็วหนูมาอะไรตั้งนานแม่ตามหาตั้งนาน มันยัง ไปเร็วกินข้าว ไม่อยากไม่หิวอยากกลับบ้าน 결국 울음을 터뜨리고 마는 디브. 학교에선 동생이 그러더니 이래저래 눈물 마를 날 없는 형제입니다. ตกปลาไม่ได้ก็เลยร้องไห้ ไม่ตกว่า 얘들아, 다음에는 아빠와 다시 함께 와서 커다란 물고기를 낚으렴. 얼기설기 판자와 양철을 덧대 만든 가족이 살고 있는 집. 엄마의 불편한 심기를 느껴서일까요? 둘째 디우가 웬일로 먼저 공부할 채비를 합니다. รีบมาทำการบ้านก่อน ไม่งั้นตอนเย็นมันจะยาก 첫째 디브까지 나란히 앉았는데요. ใช่เหรอ ต่อสระแล้วก็คำที่หนูตัวคำ น้ำท่วมต้องไม่มีไม่หันอากาศไม่ใช่เหรอ เอาอันนี้ใส่สระอ้ว ฮะน้ำอ่านว่ายังไงเนี่ย ไม่รู้เหรอ อ้วนไม่ต้องมี โอ้ยตายแล้วดูทำไมมันเขียนอย่างนี้ นี่ ใบบัว 아직 글자는 다 못 깨우쳤지만 눈치 하나는 백단인 디우. 분위기 냉랭한 엄마와 형 사이에서 요즘 말로 소위 눈치껏 열공 모드 중입니다. วาดรูปตัวหนอนแล้วระบายสีเหรอความฝันของพี่อยากให้ลูกพี่เรียนสูงๆแล้วก็อยากมีครอบครัวที่สมบูรณ์คือว่าแฟนพี่ไปทำงานที่ต่างประเทศถ้ามีเงินมีบ้านมีทุกอย่างครบก็อยากให้เขากลับมาอยู่เป็นครอบครัวพ่อแม่ลูกแล้วก็ป๊ามาม่า 엄마에게 아이들은 더 행복해지고 싶은 이유입니다. 다음 날 주중에 피로 탓인지 주말 아침 아빠는 늦도록 단잠에 빠져 있습니다. 잠에서 깬 아빠는 뒤늦은 아침을 먹는데요. 잔도 없이 주방에 선체로 식사를 합니다. 혼자 먹는 밥이 어디 맛있을 리가 있나요? 한편 엄마는 우돈타니 부촌가의 한 주택에서 청소를 하고 있습니다. 주말에 한 번, 평일에 한 번 이곳에 와서 빨래와 청소를 도와주고 있는데요.เอาผาดมาลีดเดี๋ยวจะได้หาผา
마늘 까기는 꼬박 이틀을 해야 180밭, 한화로 6,000원을 벌 수 있지만 가사 도우미 일은 너댓 시간이면 그 돈을 벌 수 있습니다. 일도 크게 안 힘들지, 보수도 쏠쏠하지. 이만한 직장이 없다 싶은데요. 친척의 소개로 일을 시작한 지 어느덧 7개월째입니다. 그 사이 대충 허기만 달래고 나서 다시 방으로 돌아갑니다. 고향 생각이 날 때마다 태국어로 된 영화를 보곤 하는 아빠. 하지만 그것도 얼마 못 가 신경은 딴 데로 쏠립니다. 울리지 않는 전화기만 쳐다보다가 어디론가 직접 전화를 거는데요. 누군가 했더니 태국에 있는 아내 니 씨입니다. 유사이 나나. อยู่บ้านย่าไม่ทำความสะอาดอยู่เลิกงานหรอบ่ฮะ เลิกแล้ว เลิก เลิกแล้ว มันอยากได้ไหมแล้ว บ่เอาเงินใส่ล่ะ อ้อนั่นแหละการเชื่อมไม่ต่อกันอ้าวโอ้เดี๋ยวเด้อ ยินบ่เนี่ย ไม่ลิดเด้อ ตำบักหลวงครับ โอ้ยย่าขอโทษ เขายังมังยังเด้อเสือตัวนี้เด้อ โอ้ยย่านี่ขอโทษเด้อนี่ขอโทษอีหลี โหล ได้บัด 이게 웬일일까요? 잠시 전화 받고 온 사이에 옷에 구멍이 나 있습니다. ทำงานต้องสนใจงาน เทนนี่เฮ็ดยังไงวะเนี่ย ซื้อผ้ามาแทนถ้าเขาใหม่ร้านเขาหวงคือหยังนี่เสียตัวเนี่ยถ้าไม่แล้วก็ 분위기가 꽤 심각해 보이는데요. ขอโทษอีหลี เอาได้แม่เรียกก็สิใหม่เบิดแบบนี้ติฮะ กันนิดคุยโทรศัพท์อยู่แม่ อย่า ย่า ไป ย คุ จะ ย เฮ็ด แต่ จัง โท ได รศัพท์ ซั่นน่ะ ยายบ กั อน ก ลื หลาย ม เที่ยแล้วนะ นิดลืมนอนนี่ก็ขอโทษย่ายล่ะ ต้องกลับบ้านไปเลยไปยายบ่ให้ทำงานแล้ว เราย่ายสินิดเฮ็ดจังไดก็สนับบัดที่นี่สันบัดที่นี่ก็สันนี่ก็กลับบ้านรุ่นแล้ว กลับรถ 졸지에 일자리를 잃어버리게 된 엄마 니 씨. 속상한 마음이 앞섭니다. รู้สึกเสียใจค่ะ เพราะว่าเราไม่ได้ตั้งใจเนาะอะไรมันก็เกิดขึ้นได้เราก็คุยโทรศัพท์อยู่ แล้วทีนี้ไฟเราไม่ได้ตั้งใจอ่ะแล้วทีนี้เขาก็มาด่าเราดุเราอะไรอย่างเงี้ยค่ะก็เสียใจมากๆค่ะ 오늘처럼 신세 차량한 날이 또 있을까요? โหลครับฮัลโหล วันนี้นี่มาทำความสะอาด อันยอดในควางหลาโทษมากแล้วว่าที่นี่อันย่ายก็เลยด่าเขา ขอโทษเด้อขอโทษได้ยินบ่เนี่ย จะกลับบ้านแล้วเด้อสมิธสัต 온종일 마늘을 까야 벌 수 있는 돈을 옷 한 장에 날렸고 좋은 일자리 하나도 오늘로써 사라졌습니다. 날이 어둑해져서야 집에 돌아온 엄마. 그래도 엄마를 반겨주는 큰아들 디부가 있어 다행이다 싶습니다. นี่ไงอย่าไปชี้แต่ว่ามันสวยมากเลยดิ แม่ไม่มองบ่ ไม่ได้มองแล้วแม่ก็รีดไปแล้วมันก็เลยขาดยายทวดก็เลยด่า ด่าว่า ขับพลาดสิแล้วมาทำไม บอก ก็ทำชุดนี่ขาดแล้วมาทำไมเนี่ยแล้วจะไปเอาที่ไหนมา ทำยังไง ก็ไม่ทำยังไงก็อยู่เฉยๆก็ว่าแล้วจะให้ทำยังไง บอก ก็ขาดก็เอาไปทิ้งขยะ บอก แล้วก็ไม่ให้ก็ถามกระจัดกระจายอย่างนี้นี่ 하지만 집에 와서도 마음 추스를 새가 없죠. 해야 할 일이 있습니다. อย่างแม่ เอานั่งก่อนเอาขนมเก็บ
เก็บขนมเลย 늦도록 엄마를 기다렸을 형제 끼니부터 챙기는데요. ตักกิน2-3 ข้ามดิบดีวะกินข้าวก่อน กินทำไมขนมข้าวยังไม่ได้กิน กินข้าวก่อน ไม่ได้ต้องกินไม่ได้ต้องกินข้าวก่อน กินรวมกันไม่ได้ไม่งั้นมันจะปวดท้องเข้าโรงพยาบาล 몸도 마음도 잔뜩 지쳐버린 엄마. 든든했던 남편의 빈자리가 더욱 크게 느껴지는 밤입니다. 며칠 후 이른 아침부터 바지런을 떨며 엄마가 길을 나섰습니다. 얼마나 달렸을까요? 오토바이로 1시간여를 달린 끝에 드디어 도착했는데요. ซอยงานที่จะให้นิเทศยังแม่เดี๋ยวมียก มันก็มาผสมผลไฟ เดี๋ยวไม่ทำงาน 돈 나올 구멍이 하나 막혔는데 가만히 있을 리 없는 엄마죠. 수소문 끝에 어렵사리 이 일을 구했습니다. 불안불안했던 손수레에 이어 이번에는 땡볕에서 시멘트 작업까지. คนมันก็ได้คนมันน้ำเลย 처음 해보는 일이라 손에는 설지 땀은 비오듯 흐르지 정신이 아득합니다. เราก็ต้องฝึกไว้ค่ะ เพราะว่าเราไม่เคยทำมาก่อนเราก็ต้องฝึกไว้เกิดเขาให้ทำอะไรเราก็ต้องจะได้ทำเป็น 벌써 지친 기색이 역력해 보이는데요. แฟนเราอยู่ไส แฟนนี่ไปอยู่ต่างประเทศจ้าไปเฮ็ดงานเกาหลี โอ้ เฮ็ดงาน มัน เกา นั่น หลี ก็มาเฮ็ดงานอยู่นี่ ไปเฮ็ดงานเกาหลีบัดเนี่ยมันก็ต้องแบบได้มันก็บ่ใครได้หลายไหมจ้าเพราะว่าพระรามมันก็หลายเฮาก็ต้องซอยบ่แม่นว่าเฮาจะอยู่ซื่อๆเนาะเราอาจจะกินน้ำแฟนก็บ่ได้เฮาต้องซอยกันเฮ็ด 아이들을 위해 그리고 가족의 행복을 위해 억척을 떨며 엄마는 버티고 있습니다.